이걸 나만 모르고 있었네. 홍리아 무선 청소기가 그렇게 좋다길래 바로 가져와 봤음. 첫인상부터 굉장히 가벼운 무게가 마음에 들었는데 흡입력도 진짜 강력하더라고. 1단계로도 충분하지만 가끔은 3단계로 올리면 까다로운 먼지도 싹 청소 가능. LED 불빛 덕분에 어두운 구석구석 먼지까지 잘 보이고 소음도 비교적 적어서 언제든 사용 가능해. 충전 거치대까지 있어 편리하게 보관 가능. 가격 대비 성능 최고라서 마음에 드니깐 별 5개.